దేవేంద్ర రెడ్డి గారికి సాదరంగా ఆహ్వానాన్ని తెలియజేస్తూ ఉన్నాం. ఈ చేతులు వస్తున్నాయి, సగం సగం తీస్తారు. श्रीमान तेलंगाण राष्ट्र आविर्भाव दिनोत्सव सम्मान कार्ड समर्पित వేదిక మీద ఉన్నటువంటి గౌరవ శాసనసభ్యులు సోదరిమణి పద్మా దేవేందర్ రెడ్డి గారు, గౌరవ జిల్లా పరిషత్ చైర్మన్ గారు హేమలత శేఖర్ గౌడ్ గారు, మున్సిపల్ చైర్మన్ చంద్రపాల్ గారు, వైస్ చైర్మన్ మల్లికార్జున గౌడ్ గారికి, గౌరవ జిల్లా కలెక్టర్ గారు డాక్టర్ హరీష్ గారికి, ఎస్పీ గారు రోహిణి ప్రియదర్శిని గారు, అడిషనల్ కలెక్టర్ రమేష్ గారు, ఆర్డీఓ సాయిరామ్ గారు, అడిషనల్ కలెక్టర్ శ్రీమతి ప్రతిమా సింగ్ గారు, జిల్లా అధికారులకు, జిల్లా ప్రజాప్రతినిధులకు తెలంగాణ రాష్ట్ర ఆవిర్భావ దినోత్సవం సందర్భంగా ఇక్కడికి విచ్చేసినటువంటి స్వతంత్ర సమరయోధులకు, తెలంగాణ ఉద్యమకారులకు, అమరవీరుల కుటుంబాలకు, ప్రముఖులకు, జిల్లా ప్రజలకు, ఉద్యోగులకు, విద్యార్థులకు నా హృదయపూర్వక శుభాకాంక్షలు. 8 వసంతాలు పూర్తి చేసుకుని 9వ వసంతంలోకి అడుగెడుతున్నటువంటి సందర్భంగా తెలంగాణ రాష్ట్ర సాధన కోసం అసూలు బాసిన అమరవీరులకు ముందుగా ఘనంగా నివాళులు అర్పిస్తూ ఉంటాం. నీళ్లు, నిధులు, నియామకాల కోసం పోరాడి సాధించుకున్న తెలంగాణ రాష్ట్రాన్ని బంగారు తెలంగాణ చేయడమే లక్ష్యంగా గౌరవ రాష్ట్ర ముఖ్యమంత్రి గారు శ్రీ కె చంద్రశేఖరరావు గారు పలు అభివృద్ధి సంక్షేమ పథకాలకు రూపకల్పన చేసి అమలు పరుస్తూ దేశానికి మన రాష్ట్రం ఆదర్శంగా నిలిచారని చెప్పుకోవడం గర్వపడుతున్నాం. ఈ సందర్భంగా జిల్లాలో అమలు పరుస్తున్నటువంటి అభివృద్ధి సంక్షేమ కార్యక్రమాలు మీ ముందు మరి ప్రస్తావించడం జరుగుతుంది. దళితులు ఆర్థికంగా, సామాజికంగా ఉన్నతంగా ఎదగాలనే ఉద్దేశంతో రాష్ట్ర ప్రభుత్వం దళిత బంధు పథకానికి మరి శ్రీకారం చుట్టడం జరిగింది. ఒక ఎస్సీ కుటుంబానికి 10 లక్షల రూపాయల ఆర్థిక సాయంతో పాటు వారు ఎంపిక చేసుకున్నటువంటి యూనిట్లను నెలకొల్పి స్వయం ఉపాధితో ఆర్థికంగా అభివృద్ధి చెందేలా తోడ్పాటును అందిస్తుంది. ఈ పథకం కింద జిల్లాలో 256 మంది లబ్ధిదారులను ఎంపిక చేయడం జరిగింది. మెదక్, నర్సాపూర్ నియోజకవర్గాల్లో 100 చొప్పున, అందోల్ నియోజకవర్గంలోని టేక్మాల్లో 56 మందిని ఎంపిక చేసి ఇప్పటి వరకు లబ్ధిదారులకు 18,27 లక్షలు అందించడం జరిగింది. అదేవిధంగా ప్రభుత్వ పాఠశాలల్లో మౌలిక సదుపాయాలు కల్పిస్తూ ఈరోజు కార్పొరేట్కు దీటుగా విద్య అందించాలనేటువంటి లక్ష్యంతో మన ఊరు మనబడి కార్యక్రమాన్ని చేపట్టినటువంటి విషయం మీకు అందరికీ తెలిసిందే. ఈ కార్యక్రమం కింద జిల్లాలో 313 పాఠశాలలను ఎంపిక చేయడం, పాఠశాలలు ప్రారంభమయ్యే నాటికి అన్ని హంగులతో సిద్ధం చేయనున్నాం.
ప్రజలకు మెరుగైనటువంటి వైద్యం అందించాలనే ఉద్దేశంతో రాష్ట్ర ప్రభుత్వం ప్రతి జిల్లాల్లో వైద్య కళాశాల, నర్సింగ్ కళాశాల ఏర్పాటు చేయాలని నిర్ణయించడం జరిగింది. అందులో భాగంగా మెదక్ జిల్లాలో కూడా వైద్య కళాశాలతో పాటు నర్సింగ్ కళాశాల కూడా ఏర్పాటు కానున్నదని నేను ఈ సందర్భంగా సంతోషంగా తెలియజేస్తా ఉన్నాను. ఖర్చుతో కూడినటువంటి ఎన్నో రకాల వైద్య పరీక్షలకు జిల్లా ఆసుపత్రుల్లో డయాగ్నోస్టిక్ కేంద్రం ఏర్పాటు చేయడంలో పాటు డయాలసిస్ సెంటర్ను ఏర్పాటు చేయడం కూడా జరిగింది. మత శిశు సంరక్షణ ఇటీవలే 17 కోట్లతో నిర్మించుకున్నటువంటి 100 పడకల ఆసుపత్రిని ప్రారంభించుకోవడం జరిగింది. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం N9 న్యూస్ ఛానల్ ని సబ్స్క్రైబ్ చేయండి. థాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.